హరే కృష్ణ. భక్తులందరికీ పేరు పేరున మీ అందరి పాదాలకి నా శ్రీకాలు. ఓం అజ్ఞాన తిమిరంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్త కాంచన గౌరాంగి రాధే వృందావనే शुभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने. नमो आचार्यपादाय निताय कृतप्रदायिने गौरकथा दामदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने. नमस्ते सरस्वती देव गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम राम राम. దయచేసి అందరూ వైష్ణవ భక్తులను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు జపతాక్ మహారాజు వారు మరియు శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరాన పలికిస్తారు అంత మేరాన పలుకుతాను. 25th శ్లోకం. ఆత్మానం చాస్య నిర్భిన్నం అభిమానో విసత్పదం కర్మాణం శేన యేనాసౌ కర్తవ్యం ప్రతిపద్యతే. Thereafter the materialistic ego of the gigantic form separately manifests itself, and into it entered Rudra, the controller of false ego, with his own partial activities by which the living entities transact his objective actions. Thereafter the materialistic ego of the gigantic form separately manifested itself, and into it entered Rudra, the controller of false ego, with his own partial activities by which the living entities transact his objective actions. The false ego of materialistic identity, the false ego of materialistic identity is controlled by the demigod Rudra, an incarnation of Lord Shiva. Rudra is the incarnation of the Supreme Lord who controls the mode of ignorance within material nature. So, శివుని యొక్క అంశ రుద్రుడు. సో రుద్రుడు కంట్రోల్ చేసేది మిథ్యా అహంకారం, అనగా గుణాలలోని మనం చెప్పుకోవాలంటే తమో గుణము. సో భౌతికంగా తమో గుణానికి అధిపతి అతను. సో ముగ్గురు దేవతలు బ్రహ్మ విష్ణు మహేశ్వరుడు. సో విష్ణు సత్వగుణము, బ్రహ్మ రజోగుణం, శివుడు తమో గుణము. ది యాక్టివిటీస్, అందుకోసమనే ఆ ముగ్గురు ఇది వీళ్ళని అందరు కొలుస్తారు. ఎందుకు అని అంటే వారు ముగ్గురు మూడు గుణాలని కూడా వారే కంట్రోల్ చేసేది కాబట్టి వారి మధ్యన ఆధిపత్యపు హోరు. సో 3 గుణాల్లోని మనం కొట్టుమిట్టాడుతూ ఉంటాము. కాకపోతే జనాలు తెలియకుండా ఈ 3 గుణాల అధిపతులకి ప్రార్థనలు చేస్తూ ఉంటారు. కానీ యాక్చువల్ అధిపతి ఎవరు అని అంటే ఈ 3 గుణాలకి అధిపతుల యొక్క అధిపతి కృష్ణుడు. సో అతన్ని ఒరిజినల్ గా కొలవాలి. ఈ 3 గుణాలను కొలిచినంత మాత్రాన వారు మనల్ని త్రిగుణాల అతీతుడు చేశారు. ఒరిజినల్ పర్సనాలిటీ ఆఫ్ గాడ్ అని మనం కొలిస్తేనే త్రిగుణాతీతుడు అవుతారు. అందుకోసం అర్జునుడికి కూడా చెప్పారు భగవంతుడు, త్రైగుణ్యో విషయో వేద నిస్త్రైగుణ్యో భవార్జున. సో 3 గుణాలకి నువ్వు అతీతుడు అవ్వాలి అని. ది యాక్టివిటీస్ ఆఫ్ ది ఫాల్స్ ఈగో ఆర్ బేస్డ్ ఆన్ ది ఆబ్జెక్టివ్ ఆఫ్ ది బాడీ అండ్ మైండ్. సో మనకి ఈగో, మిథ్యా అహంకారం అనేది ఎలా వస్తుందని అంటే మనసు
మరియు మన వాచ అంటే మన శరీరంతో చేసే కర్మలు మరియు మనసు. అందుకోసం ఇంగ్లీష్ లో కూడా ఒక సామెత ఉన్నది, మనం ఏదైతే మాట్లాడుతున్నామో దాని గురించి కొద్దిగా జాగ్రత్తగా ఉండమని. సో మనం ఏం మాట్లాడతామో దాన్ని మనం జాగ్రత్తగా ఎందుకు పెట్టుకోవాలి అని అంటే, మనం ఏం ఆలోచిస్తాము, ఫస్ట్ ఏం ఆలోచిస్తామో దాన్ని కొద్దిగా జాగ్రత్తగా పెట్టుకోవాలి. ఎందుకనంటే ఏదో ఒక రోజు మన మైండ్ లో ఏది ఉన్నదో అది మన నోటి నుంచి వచ్చేస్తుంది. ఇబ్బంది కాలంగా ఉండేటప్పుడు, కష్టంగా ఉండేటప్పుడు మన మనసులోని ఉండే మాటలు మనకి నోటి నుంచి వచ్చేస్తాయి. వాచ్ యువర్ థాట్స్ యాజ్ ఇట్ బికమ్స్ యువర్ వర్డ్స్. Watch your words as it becomes your actions. Watch your actions as it becomes your habit. సో మనసులోని ఏమున్నది అది కొద్దిగా జాగ్రత్తగా ఉండాలి. ఎందుకు? మనసులోని మంచి థాట్స్ తెచ్చుకోవాలి, భగవంతుని గురించి ఆలోచనలు తెచ్చుకోవాలి. లేదు అని అంటే ఎంప్టీ మైండ్స్ ఇస్ డెవిల్స్ వర్క్ షాప్. భగవద్గీతలోని కూడా మనకి 3వ అధ్యాయంలో 5వ అధ్యాయంలో కూడా 5వ అధ్యాయంలో మెయిన్ గా చెప్పేశారు. సో నిగ్రహం కిం కరిష్యతి, నిగ్రహం చేసుకునే లాభం లేదు. మనం మన మనసుని, మనం ఇంద్రియాలని మనం కంట్రోల్లో పెట్టుకోవాలి అంటే భగవంతుని ఆలోచనలతో మనం పెట్టుకోవచ్చు. దాన్ని ప్రీ ఆక్యుపై చేయొచ్చు. ఖాళీగా ఉంచినంత మాత్రాన అది భగవంతుని మీద సంలగ్నం అవుతుంది అని కాదు, ఆర్ చెడు ఆలోచనలు పోతాయని కాదు. కాబట్టి మన మనసులో ఏది ఉన్నది దాన్ని బట్టి మనం ఏది వర్డ్స్ మాట్లాడతాము, దాన్ని బట్టి ఏ యాక్షన్స్ చేస్తాము అనే దాన్ని బట్టి జననం వస్తుంది మిథ్యా అహంకారం. సో అది లేనప్పుడు అహంకారం అనేది భక్తులకు ఉండదు. అందుకోసం చూడండి, భక్తులు ఎప్పుడైనా సరే కూడా మీకు నామనిష్టా ప్రభు కానీ లేకపోతే శ్రీవాసాంగన్ ప్రభు వాళ్ళని చూడండి, ఆర్భాటంగా బట్టలు వేసుకొని తిరగరు వాళ్ళు. ఇస్త్రీ చేస్తున్న బట్టలు ఆర్భాటంగా ఉండేది. లేకపోతే డివోటీస్ ఎవరినైనా చూడండి, వాళ్ళు బాగా మెరుస్తుండేటివి, అలాంటిది ఏది ఉండదు. ఎందుకు? ఆర్భాటం అనేది ఉండదు వాళ్ళకి. ఈవెన్ శివుడు ఎవరైతే ఫాల్స్ ఈగోకి, రుద్రుడు ఎవరైతే మిథ్యా అహంకారానికి అధిపతియో ఆయన కూడా చూడండి అసలు ఏ మాత్రం కూడా నిరాడంబరుడుగా ఉంటారు. ఆయన దగ్గర ఎంతో ఉన్నది. భక్తులు ఆయన ఏవేవైతే కోరుకుంటారో అవి ఇస్తూ ఉంటారు, అంటే ఆయన దగ్గర ఉన్నది అనేది. కాకపోతే ఆయన మాత్రం ఎప్పుడు దాన్ని ధరించరు. చాలా అద్భుతంగా ఉండేలాంటిది అలాంటిది ఏది ఉండదు. ఆయన వేసుకునేది ఏది, ఆయన శరీరానికి ధరించేది చితాభస్మము, జంతువు యొక్క చర్మము. ఎక్కడుంటారు? శ్మశానంలో ఉంటారు. అక్కడ ఏం చేస్తుంటారు? భగవంతుడి నామ జపం చేస్తూ ఉంటారు. సో ఈ రకంగా అది అతని ఐడెంటిటీ శివుడిది. అలాంటిది ఆయన మిథ్యా అహంకారానికి అధిపతి. ఎప్పుడైతే శరీరము, మనసు, మన వాచ ఇవన్నీ కూడా ఏంటి అని అంటే, సో మనస వాచ కర్మణ, సో ఇవంతా కూడా ఎప్పుడైతే మనం భౌతికమైన ఆలోచనలతో ఉంటామో మిథ్యా అహంకారం జననం అవుతుంది. ఎప్పుడైతే ఇవన్నీ కూడా మనస వాచ కర్మణ భగవంతుడికి సంలగ్నం చేస్తామో అప్పుడు మిథ్యా అహంకారం అనేది రాదు. అప్పుడు భక్తి అనేది వస్తుంది. మిథ్యా అహంకారానికి ఆపోజిట్ భక్తి. అప్పుడు భక్తి అనేది జన్మ వస్తుంది. అందుకోసమే త్రిదండి జీయర్లందరినీ చూడండి మీరు, వారందరూ కూడా త్రిదండం పెట్టుకొని ఉంటారు, 3 కర్రలు. సో 3 కర్రలు కూడా మనస వాచ కర్మణ భగవంతుడికి వారు అర్పించుకుంటున్నారు అని. సో మోస్ట్ పర్సన్స్ కండక్టెడ్ బై ది ఫాల్స్ ఈగో ఆర్ కంట్రోల్డ్ బై లార్డ్ శివ. సో ఈ రకంగా మిథ్యాహంకారంలో ఉన్నవారు వారు శివుడు దానికి అధిపతి. When one reaches a finer version of ignorance, he falsely thinks of himself as the supreme lord. That egoistic conviction of the conditioned soul is the last snare of the illusionary energy which controls the entire material world. సో ఈ రకంగా మిథ్యా అహంకారం వారికి పెరిగి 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 ఫైనల్ గా వారే దేవుడు. ఈశ్వరోహం అహం భోగి సిద్ధోహం బలవాన్ సుఖి, నేనే అంతటికి అధిపతిని. సో డబ్బులు అంటారా, నా పాపాలు అంటారా, దానికి శ్లోకం ఎవరికి తెలుసు? ధనాన్ని కొద్దిగా నేను పారేస్తాను, హరే కృష్ణ. నా వాయిస్ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. కొద్దిగా ధనం
దీంట్లోని దైవాసుర సంపద విభాగ యోగం. నధనం నజనం నజనం అని ఈశాలో వస్తుంది. అది శిష్టాష్టం ఇది కదా. నధనం శాస్త్రం నజనం వెళ్ళిపోయారు. సుందరీం భవితామా జగదీశ కామయ్య. అది కాదండి. అది అంటే శిక్షా నేను చెప్పేది చింతామపరిమేయం చ ప్రళయాంతం ఉపాశ్రిత కామోపభోగ పరమా ఏతావది స్థిత ఆశా పాశ సతైర్బద్ధ కామక్రోధపరాయణ యంతే కామభోగార్థం అన్యార్థ సంచయాన్. సో ఈ రకంగా వారు ఏమనుకుంటారు అని అంటే, వారు కేవలం ఇంద్రియ భోగం అనేదే జీవితం యొక్క లక్ష్యము, పరమ లక్ష్యం అనుకుంటారు. కాబట్టి వారికి ఇంద్రియ భోగం ఒకటైపోయినాక ఒకటి ఇంద్రియ భోగాల మధ్యనే వారు ఉండిపోతారు. కాబట్టి ఈ రకంగా కొన్ని వందల లక్షల కోట్లాది కోరికల్లోని వారు చిక్కుకుపోయి ఉంటారు. ఈ రకంగా వారు ధనాన్ని అయితే సంపాదిస్తారు, ఎలాగా? అక్రమ మార్గంలోని. ఆ ధనం సంపాదించింది కూడా వారు దేనికి వాడతారు అంటే, వారు కేవలం ఇంద్రియ భోగానికే వాడుకుంటారు. ఇది అన్నిటికంటే ఫైనల్ స్టేజ్ వాళ్ళది. వారికి ఎప్పుడైతే మిథ్యా అహంకారం పెరిగిపోతుందో. తత్వం చాస్య వినిర్భిన్నం మహాన్ జిష్ణ్యాం ఉపావిశత్ చిత్తేనాంశేన ఏనాసౌ విజ్ఞానం ప్రతిపద్యతే. Thereafter, when his consciousness separately manifested itself, the total energy Mahatattva entered with his conscious parts. Thus, the living entity is able to conceive specific knowledge. Thereafter, when his consciousness separately manifests itself, the total energy Mahatattva. So, Mahatattvam vachindani valla varu జ్ఞానాన్ని వారు అర్జించగలుగుతున్నారు. సో విజ్ఞానం ప్రతిపద్యతే. సో భగవంతుని గురించి వారు విజ్ఞానం అంటే, జ్ఞానము అంటే మనం శరీరం కాదు, ఆత్మ. అందులోని మనం అవినాశి అయిన శరీరం అనే విషయాన్ని అవినాశి అయిన ఆత్మ. మనం శరీరం ఎంత చేసినా నష్టం అయిపోతుంది, ఆత్మ ఎంత చేసినా నష్టం చేయలేము. అది కూడా అవినాశి అయిన ఆత్మ. మనం సనాతనులము అని తెలుసుకున్నాము అని అంటే బ్రహ్మజ్ఞానం తెలుసుకున్నట్టుగా. అండ్ మనకి ఇంకొకటి ఏంటి అని అంటే, ఏ కర్మములు చేస్తే మనకి ఏ జన్మ వస్తుంది, మనం ఏ రకంగా నెక్స్ట్ వచ్చే జన్మ అనేది తీసుకుంటాము అనేది అధ్యాత్మ, అంటే ఆధ్యాత్మిక జ్ఞానం. అండ్ నెక్స్ట్ భగవంతుని గురించి ఎవరైతే తెలుసుకున్నారో, భగవంతుడు ఒరిజినల్ పర్సనాలిటీ ఆఫ్ గాడ్. నేను అతని యొక్క అంశని, సనాతన కాలంగా నేను అతని యొక్క దాసుణ్ణి, అతని ఆనందంలోనే నా ఆనందం ఉన్నది అని ఎప్పుడైతే తెలుసుకుంటామో అది విజ్ఞానం అవుతుంది. సో ఈ రకంగా విజ్ఞానం అనేది భగవంతుని యొక్క చైతన్యము మరియు మహత్తత్వము రెండు కలిసినప్పుడే వస్తుంది. శీర్ష్ణోస్య ధౌర్ధర పదాభ్యాం ఖమ్నాభేరుద్ధ పదద్వం పద్ధత గుణానాం వృత్తయో యేషు ప్రతీయంతే సురాదయః. Thereafter, from the head of the gigantic form, the heavenly planets were manifested, and from his legs, the earthly planets, and from his abdomen, the sky separately manifested themselves. Within them, the demigods and others were also manifested in terms of the modes of material nature. Thereafter, from the head of the gigantic form, the heavenly planets were manifested, and from his legs, the earthly planets, and from his abdomen, the sky separately manifested themselves. Within them, the demigods and others were also manifested in terms of modes of material nature. సో ఈ విరాట రూపము ఎంత పెద్దది అని అంటే, శిరస్సు భాగము నుంచి అంటే ఊర్ధ్వలోకాలు, శిరస్సు నుంచి కటి భాగము, నడుము భాగము పైన దాకా అన్ని ఊర్ధ్వలోకాలు. నెక్స్ట్ ఆకాశము, దాని తర్వాత వచ్చింది భూలోకము,
సో పాదాలు కాళ్ళ దగ్గర నుంచి భూలోకము, నెక్స్ట్ పాదాలు వాటి నుంచి నెక్స్ట్ అధమలోకాలవన్నీ కూడా భగవంతుని యొక్క శరీరం నుంచి ఉద్భవించాయి. ఎప్పుడైతే అవి ఉద్భవించాయో వాటితో పాటే దేవీ దేవతలు కూడా వారు ఉద్భవించారు ఇన్ టర్మ్స్ ఆఫ్ ద మోడ్స్ ఆఫ్ మెటీరియల్ నేచర్. సో వారు కూడా మళ్ళీ ఏంటి అని అంటే ఈ దీనికి లోబడి ఉన్నారు, వారు ప్రకృతి నియమానికే లోబడి ఉన్నారు వారు, అంతేగాని వారు దీనికి అతీతులైతే కారు. దేవీ దేవతలు ఈవెన్ మనకి భగవద్గీతలో భాగవతంలోని అన్ని దీంట్లోని కూడా మనకి ఇచ్చున్నారు. దేవీ దేవతలు ప్రతి ఒక్కరూ కూడా త్రిగుణాతీతులు ఎవ్వరూ కారు, త్రిగుణాలకు లోబడిన వారే, ప్రకృతి నియమాలకు లోబడిన వారే, మనలాగానే, కాకపోతే వారు మనకంటే బెటర్ అంతే. సో ఇక్కడతో మనం విరామం తీసుకుందాం ఈరోజు. నెక్స్ట్ రేపు చూద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృందకి జయ. నమాచార్య శ్రీల హరిదాస్ ఠాకూర్ కి జయ. जय ధన్యవాదాలు. हरे कृष्ण प्रभु हरे कृष्ण प्रभु जी, हरे हरे कृष्ण प्रभु जी, धन्यवाद.